삼실가. 삼실. 이렇게 꼬질꼬질했죠? 삼실가. 이게 무슨 색깔이야? 큰일 났네. 삼실 집에 데려다 줄 거야? 아니야. 언니야 집에 데려다 줘. 거기 놓으면 어떡해. 가자 가자. 여기 건너올래? 어? 애니 이 도로 건너 다닐래? 아파트 안에만 있어야지 도로를 건너 다닐래? 이리 와. 누가 뛰어오래 누가? 응? 애니 가자 가자 집에 가자 가자. 빨리 와. 이 안에만 있어. 왜 계속 돌아다니노? 아, 진짜. 아니. 냄새가. 입이 많이 아픈 것 같아. 애니. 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 눈 괜찮나? 눈이 조금 났네. 아휴. 마리. 급식소에서 밥 먹으면 되지. 맨날 여기 와가지고 이러고 있냐. 입이 많이 아파. 애니. 입이 많이 아파. 아휴. 가져간다. 안 먹을 거면 가져간다. 못 먹겠어.
아이고 이건 뭔데?